วัสดีทุกท่าน โอ้ เจ้าอยากตัดเหล็กบ่ตาไทย เดี๋ยวข้อยสิวัดเฉลี่ยกันก่อน ว่าต้องตัดจักเซน เฉลี่ยความห่างก่อน ฮะ เฉลี่ยก่อน ตลับเมตรได้ไหม เฉลี่ยก่อน เจ้าจั่งวัดตัด ข้อยขีดเส้นไว้ก่อนนะ เอา ใส่จักโต สองโต สองก็พอแล้วตาไทยเอ้ย เออ สองพอนี่ ประมาณนี้ 70 อ่ะ 70 60 เนาะ 15 ไปเมื่อกี้นี่ เหลือตัวเดียวบ่อยากตัดเลย หลายตัวอยู่เว้ย ทำแล้วเนาะ ตรงนี้เนาะ บานสไลด์ มันไม่เสียหายดอกเนาะ ดีกว่าบ่มี ไม่มีอะไรจะใช้ มันยากเด้ โอ้ มั่นใจบ่ เป๊ะ โอ้ ข้อยว่าสิบอกว่าตัดให้เหลือเส้น เจ้าตัดแล้ว นะ แม่งอันนั้นมันเห็นบ่นะ มันเทิงนะ คือชุกมันเจียออกขี่มันนะ เออ ตัวนี้นะ งอๆ นี่นะ แทงเอาซะบ่เนาะ โอ้ ตาไทยอยากแทงแล้วพี่น้องเอ้ย บัดนี้ เอาละ เดี๋ยวมันสิหลวม ลองเบิ่งก่อน เป๊ะบ่ เป๊ะเวอร์ เฮ้อ บาดนี้ นั่นสิ เจ้าก็ได้เคาะคือเอาแหละ เป๊ะบ่ นะ พอได้อยู่ หรือว่าสิเจียอีกจักหน่อยวะตาไทย มันสิอันนั้นโพดได้เนาะ จักหน่อยเนาะ มันแน่นโพด แน่นโพด เออ เจียอีกจักหน่อย เอา เอาสั้นเหลือเส้นนิดนี่นะ บ่ บ่นี่ล่ะ เจียน้อยเดียว เปิดเครื่องแล้วก็เจียเจีย เออ แบบนั้นนะ ตัวแจ้นี่เด้ เจ้าบ่เอามาลองนำกัน จะได้ตัดคือกันเลย ส่ำกันอยู่บ่ บ่ส่ำกันเด้ 41 ตรงนี้ โอ้ ตัวนี้ห่างกันประมาณเกือบ 2 มิล ยังว่าตัวนี้ 41 เกิน เกือบ 2 มิล เจ้าอย่าเถียงไว้นะ มันสิเคลื่อนนะ เจ้าคือบ่เอานี่ไปทาบโลด เอาเหล็กนี่ไปแปะซะนั่น แล้วก็ขีดเส้นเลย มันสิเป๊ะกว่า หยังแนวขีด นี่แนวขีดเนี่ย เอ้า สิขึ้นเฮ็ดหยังนี่ นี่ โอ้โห จังซี่ตั๊ว จังซี่ตั๊ว นี่ เอาขีดบัดนี้ นี่ บ่ ขีดอยู่นี่ตั๊ว ข้อยก็ลืม เจ้าสิไปขึ้นฮอดเทิงพุ้นบ่เดี๋ยวนี้ โอ้โห ตาไทยเอ้ย เออ แล้วเจ้าก็จงเส้นไว้แหละ หม่องแจนั่นนะ เออ จงเส้นไว้ เดี๋ยวเบิ่งเส้น ได้การอยู่บ่ ได้การอยู่บ่ เส้นมันนะ เอาเครื่องมันกดลงมึงดูนะ เครื่องนะ เออ มันคือเงืองๆ จังซั่น เอ้ย ข้อยวัดระดับก่อนเฮ้ย ถอยเครื่องมันออกมามึงดูนะ แม่งหมุนน่ะนะ ให้เหล็กมันลงตรงเป๊ะๆ มึงดูนะ ถอยมันออกมามึงดู ให้เหล็กมันลง ได้ เดี๋ยวข้อยก็ฮ้องบาด นี่มันบ่แจบเครื่องมัน อันนี้นะ มันบ่แจบเครื่อง เออ ให้มันแจบแบบนี้ นี่ มันแจบกดแบบนี้แล้วก็จังซี่ตั๊ว น่ะ เห็นบ่ล่ะ มันก็สิอยู่ตั๊ว บ่ต้องฮ้องตั๊วบัดนี้ เออ ได้การบ่ มันหลายโพด เออ มันหลายโพดก็ถอย ลองงัดใส่มึงดู คืออยู่บ่ น่ะ พอดีอยู่บ่ พอดี บ่ได้เคาะเลยเหรอ บ่ได้เคาะเลยตัวนี้ โอ้ ต้องเหลือเส้นไว้หลายๆ นะจะน้อยเนาะ ตัวต่อไปเฮาต้องเหลือเส้นนะ ได้การอยู่ดอก ส่ำนี้บ่ได้หลาย เออ ได้การอยู่ แบบนี้นะ เออ จะได้บ่ต้องงัดหลาย เอาทำไม บ่ เจ้าเฮ็ดไปเรื่อยๆ ข้อยสิไปลงกิบลงคับก่อน เอาขีดทำไม ขีดไว้ทำไม นี่เดี๋ยวข้อยขีดแล้วนี่ นี่ เท่านี้ เออ เดี๋ยวตัวนี้นะ หม่องไหนสิใส่ขีดไว้แหม เบิ่งกันเด้อ ซุมนี้บ่พอต่อบ่ ซุมเศษ นี่เด้ มันก็ได้อยู่ตัวนี้ เอาขีดเลยนะ นำเลยตัวหนึ่ง เอามาขีดอยู่นี่เลย เออ แบบนั้นแล้วก็ขีดเลยตัว ขีดฝั่งโรงงานครับ โอ้ นะ ให้ตาไทยจัดการบริหารไป เดี๋ยวผมสิ บ่ต่อบ่ล่ะ มันได้หลายอยู่นี่ เออ เดี๋ยวเฮาจังต่อ เอาตัวที่มันพอดีก่อน บ่ ได้การ วางไว้ เดี๋ยวมันตกใส่หัว เออ ตัวนั้น อันตัวเจนี่นี่เอาเหล็กแบบนั้น เอาเหล็กนี้ เอาเหล็กตัวนี้ คุณ เออ ไปตัด เพราะว่ามันสิเป็นตอไม้ฝา มันสิประกบกันตรงกลาง เอาเหล็กน้อยบ่ได้ เออ พูดเอาอันเก่าเฮาใส่ก่อนก็ได้นะ ตัวนี้เอาไว้ก่อน มันหนาดี เอาไว้เฮ็ดแนวที่มันต้องรับน้ำหนัก 78 โอเค เพื่อแต่ละมัน อ่ะ อ่ะ มันตั้งบ่ได้เว้ย ข้อยเขียนไว้เลยเด้อ เหล็กนี่ เข้าใจอยู่บ่ เห็นบ่ เหล็กใหญ่นะ เออ ตัวเล็กก็เอาตัวเล็ก ตัวใหญ่ก็เอาตัวแปรนี่